อัปเดตล่าสุดพายุไต้ฝุ่นคันแมกีจ้า ปัจจุบันอยู่ที่บริเวณทะเลจีนใต้ตอนกลาง คาดว่าจะเคลื่อนขึ้นฝั่งบริเวณประเทศเวียดนามตอนกลาง ในช่วง 6 ถึง 7 พฤศจิกายน 2568 ก่อนจะอ่อนกำลังลง และเคลื่อนเข้าสู่ภาคอีสานบริเวณจังหวัดอุบลราชธานีในวันที่ 7 พฤศจิกายน 2568 ส่งผลให้มีฝนตกหนักหลายพื้นที่ เฮามาเบิ่งกันเลยว่าพื้นที่ใดจะต้องระมัดระวังนะจ้า วันที่ 7 พฤศจิกายน 2568 พื้นที่สีแดงคาดว่าจะมีฝนตกหนักถึงหนักแฮง ปริมาณฝน 90 มิลลิเมตรขึ้นไป ได้แก่อุบลราชธานี บุรีรัมย์ สุรินทร์ ศรีสะเกษ มหาสารคาม ร้อยเอ็ด ยโสธร อำนาจเจริญ และกะโคราช ส่วนพื้นที่สีเหลือง พื้นที่เสี่ยงภัยฝนตกแฮง ปริมาณฝนอยู่ที่ 35.1 ถึง 90 มิลลิเมตร วันที่ 7 พฤศจิกายน 2568 ได้แก่เลย หนองคาย บึงกาฬ หนองบัวลำภู อุดรธานี สกลนคร นครพนม กาฬสินธุ์ มุกดาหาร ขอนแก่น และชัยภูมิ วันที่ 8 พฤศจิกายน 68 ได้แก่เลย หนองคาย บึงกาฬ หนองบัวลำภู อุดรธานี สกลนคร วันที่ 9 พฤศจิกายน 2568 ได้แก่เลย หนองบัวลำภู และกะหนองคาย จั่งใดกะระมัดระวังกันแหน่เด้อเนาะพี่น้องเนาะ สำหรับคลิปนี้แอดมินลาไปแล้ว สวัสดีค่ะ